พี่น้อง ตอนนี้น้องน้ำตาลซึ่งเป็นเมียหลวงนะ เมียหลวงคู่กันกับผัวทหารเพิ่น แล้วก็ครูบีนั่นละพี่น้องเอ๋ย กำลังมาแรง น้องน้ำตาลกำลังมาแรง อุ้ย ไปไลฟ์สดให้ CEO ผู้นั้นผู้นี้ มื้อแรกไลฟ์สด อุ้ย ได้ 500,000 พี่น้องเอ๋ย กระแสมาแรงเนาะ คนก็ซื้อสินค้าดีเป็นตาหน่ายล่ะเนาะ อยากซ่อยเมียหลวง อยากซ่อยน้องน้ำตาลนะ บัดนี้เจนนี่ได้หมดถ้าสดชื่น ก็เลยไปดึงตัวเอาน้องน้ำตาลมาไลฟ์สดด้วย บัดนี้พอน้องเจนนี่ไปเอาน้องน้ำตาลมาปุ๊บ หลายคนก็ไปว่าน้องเจนนี่ได้หมดถ้าสดชื่น เอ้ย เกาะกระแสนำเขา อยากได้กระแสเมียหลวงนำเขา พะนะว่า น้องเจนนี่ก็เลยมาชี้แจงว่า น้องน้ำตาลมาไลฟ์สดว่าหนูไม่ได้หาแสงกับน้องน้ำตาลนะ แต่ว่าพี่ทนายชัยพัฒน์โทรมาฝากหนู หนูบ่ได้หาแสง พี่ทนายชัยพัฒน์ซึ่งเป็นทนายของน้องน้ำตาลนี่นะ ที่ว่าซ่อยเหลือเมียหลวงน้องน้ำตาลนี่นะ ลาวพามาฝาก ลาวโทรมาฝากน้องเจนนี่ พะนะว่านั่นน่ะ ซึ่งเจนนี่ได้ฟังเรื่องราวต่างๆ ที่ทนายชัยพัฒน์เล่าให้ฟัง แถมน้องก็เคยซื้อของในไลฟ์สดเทศกาลเจนนี่ล่าสุด น้องเขาก็เล่นแผ่นเพลงของเพลงใหม่ของเจนนี่ด้วย ก็เลยอยากซ่อยเหลือน้อง ก็เอิ้นน้องมาไลฟ์สด พร้อมยืนยันตัวเองว่าไม่ได้เกาะกระแส ไม่ได้เกาะกระแสเมียหลวง โปรดเข้าใจตามกันค่ะ ทนายชัยพัฒน์โทรมาช่วยเหลือให้อีฉันช่วยเหลือน้องจ้ะ โทรมาขอความช่วยเหลือจ้ะ บัดนี้ทนายชัยพัฒน์ก็เลยออกมาโพสต์ ผมเป็นคนฝากน้องให้เจนนี่ช่วยเหลือ และเจนนี่ก็รับปากช่วยเหลือทันที และพูดว่ายินดี มาวันนี้ได้เลย หนูพร้อมซัพพอร์ต เจนนี่เป็นคนมีน้ำใจมาก ไม่ได้หิวแสง อย่าไปด่าเธอ อย่าไปด่าหลาย ซุมมักด่าก็อย่าด่าหลาย หาว่าเขาหิวแสง เขาอยากช่วยเหลือ เขามีน้ำใสใจจริง เข้าใจบ่ เจนนี่ก็เลยมาแชร์โพสต์ ก็เลยเขียนว่า ขอบคุณพี่ทนายพัฒน์นะคะ ที่ปกป้องหนู คืนนี้ทำงานกันสนุกจอยๆ ให้คนท้องได้ผ่อนคลายค่ะ เจอกัน 1 ทุ่มกับน้องน้ำตาล ว่าซั่นว่านะ พอแต่ทุ่มหนึ่งปุ๊บ น้องน้ำตาลก็ไปขึ้นไลฟ์กับเจนนี่ พี่น้องเอ๋ย พอแต่ไปฮอดปุ๊บ น้องเจนนี่ก็กอดเอาเนาะ อุ้ยเนาะ จะแม่นลาวมีพลังบวกเนาะ การกอดมัน น้องน้ำตาลก็ไห้ใส่กัน แล้วก็ไม่เป็นไร ไม่เป็นไร สู้ๆ นะ ว่าซั่นว่านะ ไม่มีหนังสือเล่มไหนเขียนว่า เด็กเกิดมาแล้วไม่มีพ่อ ไม่มีผู้ชายเลี้ยงจะไม่โต เด็กเกิดมาแล้วไม่มีพ่อเลี้ยงแล้วจะไม่รอด ไม่มีหนังสือเล่มไหนเขียนไว้ ว่าซั่นว่านั่นน่ะ สู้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  ว่าซั่นว่านั่นน่ะ โอ้ ลาวให้กำลังใจดีคัก พี่น้องเอ๋ย น้องเจนนี่ได้หมดถ้าสดชื่น บัดนี้ไลฟ์สดก็ อุ้ย ขายดิบขายดี คนไปสุดอุดหนุนตาหน่าย ย้อนว่าตาลิโตนเมียหลวงท้องบักใหญ่อึงลึงเนาะ เอ๋ย ตาลิโตนชาติให้ หวงแต่ออกโรงพยาบาลซ้ำดี เพราะว่าเลือดออกเด้เนาะ นั่นล่ะ คนก็เลยอยากช่วยเหลือ พี่น้องเอ๋ย ช่วยแหน่ ช่วยแหน่ ซื้อของช่วยลาวแหน่ ไปอุดหนุนช่วยแหน่ ไปไลฟ์สดนำผู้ใดก็ได้ เป็นกำลังใจให้เด้อ คุณเมียหลวงเด้อ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ